오늘도 와주셔서 너무 고맙고 앞으로도 또 이렇게 볼 날이 많이 있었으면 좋겠어요. 있을까요? 네! 또 볼 거잖아요, 또 그죠? 네! 우리 자주 봐요? 내일도 볼까? 네! 어머, 더워라, 더워라. 준아 언니, 언니 너무 고마워요. 준아 너무 멋있어. 준아랑 벌써 이러다 지금 바지를 입고 오는 건데 아쉽다. 너무 고마워요. 아무튼 오늘 하루 시간 빼주셔서 너무 감사드리고 남은 주말도 기분 좋은 하루 되셨으면 좋겠습니다. 그리고 저한테 오늘 너무 잊지 못할 생일을 만들어주시고 기분 좋은 하루 선물해주셔서 너무 감사드립니다. 내년에는 제가 더 선물해드릴 수 있도록 열심히 할게요. 감사합니다. 아까 노래 막 이혜인 생일 축하했는데 이혜인 생일 축하했는데 수영이가 울었어. 한마디 할래 수연아? 둘 다 울음이 진짜 많은가 봐. 너네 서로 울면 어떡하냐, 너네 서로 울면? 서로 같이 울어, 더. 알려주는 거 없이 같이. 무슨 말이에요? 하고 싶은데. 앞으로 이제 어떻게 할 거고, 이제. 앞으로 좋은 일만 있을 거예요. 것 같아요. 저도 다양한 알지 못하지만 앞으로 이제 수연이하고 혜인이하고 더 많은 활동을 할 거고 또 이제 앞으로 좋은 기회들이 많이 있다고 해요. 그러니까 여러분들도 많이 이렇게 볼 수 있을 것 같아요. TV에서 많이 볼 수 있으니까 여러분들 끝까지 어떻게 되든 상황인지라 안 될 때도 있고 좋을 때도 있고 하지만 끝까지 혜인이하고 수연이를 믿어주시는 분들은 팬분들이거든요. 그러니까 끝까지 쫓아가지고 막 집착의 끝을 보여주는 거예요. 어렵지 않아요. 여러분들 끝까지 다 이렇게 응원을 해주셨으면 좋겠습니다. 한마디만 할게요. 마지막. 진짜 마지막. 미안해. 제가 꼭 하고 싶은 말 있었는데 제가 제일 힘들 때 옆에 있어주셔서 너무 감사드리고 힘들 때 계셔주신 만큼 제일 행복할 때도 꼭 옆에 있어주세요. 너무 감사드립니다. 지방에서 오신 분들 어떻게 가요? 버스 타고 가나? 왔어요. 밤새고 어디서? 어디선가? 진짜 밤새고? 여기 지방에서 오신 분 송? 다 지방에서? 창원이요? 부산 창원? 광주요. 제주도요? 군대 간다고요? 제주도 놀러 오세요. 군대? 제주도요? 부끄러운 거 아니야? 해외에서 오신 분. 어떡해, 제주도. 드릴 게 없어. 뭘 드려야 돼? 사인이랑. 잠깐 이용해서 얘기하는데 제가 오늘 10시부터 이태원 빌라에서 재공연을 해요. 혜인이 팬분들은 꼭 같이 오시는 걸로. 우리 한국잖아요? 시간 되시면 오시고 또 제가 또 7시에 황희모 TV 하니까요. 여러분들 많은 시청 부탁드리겠습니다. 저희 그 이태원 빌라에서 공연하는데
가야지. 아 진짜로? 아 오늘 한다니까? 오늘요? 오늘 10시 10시? 어. 사귀어줘요. 어디 계셔? 아, 어딘가 계시겠지? 아, 듣고 그래? 있나? 안 된다고? 끝내라고? 네, 알겠습니다. 끝내라고. 아유, 어떡하냐, 아쉬워서. 아유, 진짜. 근데 여러분들 지금 혜인이가 다 한 번씩 지금 기억하고 있어요. 지금 얘가 좀 똑똑한 애는 아닌데, 지금 이렇게 팬분들은 그래도 다 기억을 하더라고요. 네. 잘 보여요, 얼굴. 근데 제 표정도 다 보여요. 진짜 다 기억해주죠? 네. 저기 되게 어려 보이는 분 계신데? 하얀색 옷 입으신 분. 몇 살이에요? 13살. 팬이에요? 이름이 뭐야? 아니 옆에 아버지 분이 계신 것 같아. 아빠. 아버지 아니세요? 삼촌이요? 삼촌이요? 어머! 누가 오자 한 거예요? 고마워요. 다음에 또 올 거야? 그래, 다음에 또 보자. 안녕. 어디서 왔어? 수원. 조심해서 가. 어쨌든 지금 이제 마무리를 해야 돼서 네, 혜인이도 그 다음 스케줄이 있는 관계로 여러분들 끝까지 이렇게 와주셔서 감사하고요. 자, 마지막! 이인 사랑을 마무리할까? 네. 자, 하나, 둘, 셋. 예!